జై శ్రీమన్నారాయణ. నేను మీ వాణి సత్యాని, శ్రీ విష్ణు పరివార్ ఛానల్ నుంచి మాట్లాడుతున్నానండి. Welcome to our channel. Shri Bhramarambashtakam. చాంచల్య అరుణలోచనాంచిత కృపాం చంద్రార్క చూడామణిం చారుస్మేరముఖాం చరాచర జగత్ సంరక్షణీం తత్పదాం చంచంపకనాసికాగ్రవిలసన్ ముక్తామణిరంజితాం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. కస్తూరి తిలకేందు విలసత్ ప్రోద్భాసి ఫాలస్థలీం కస్తూరి తిలకాంచితేందు విలసత్ ప్రోద్భాసి ఫాలస్థలీం కర్పూరద్రవమిశ్రచూర్ణ ఖదిరా మోదోన్న సద్వీటికాం లోలాపాంగతరంగితైరధికృప సారైన తానందినీం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. రాజన్మత్తమరాళమందగమనాం రాజీవపత్రేక్షణాం రాజీవ ప్రభవాదిదేవమకుటై రాజత్పదాంభోరుహాం రాజీవాయత పత్రమండితకుచాం రాజాధిరాజేశ్వరీం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. షట్తారాం గణదీపికాం శివసతీం షడ్వైరివర్గాపహాం షట్చక్రాంతర సంస్థితాం వరసుధాం షడ్యోగినీ వేష్టితాం షట్చక్రాంతిత పాదుకాంచిత పదాం షడ్భావగాం షోడశీం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. శ్రీనాథాకృత త్రిభువనాం శ్రీచక్ర సంచారిణీం జ్ఞానాసక్త మనోజ యౌవనల సద్గంధర్వ కన్యాధృతాం దీనానామతి వేల భాగ్య జననీం దివ్యాంబరాలంకృతాం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. లావణ్యాధిక భూషితాంగలతికాం లాక్షారసద్రాగిణీం సేవాయాత సమస్త దేవవనితాం సీమంతభూషాన్వితాం భావోల్లాసవశీకృత ప్రియతమాం భండాసురచ్ఛేదినీం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. ధన్యాం సోమ విభావనీయ చరితాం ధారాధర శ్యామలాం మున్యారాధన మోదినీం సుమనసాం ముక్తి ప్రదాన వ్రతాం కన్యా పూజన సుప్రసన్న హృదయాం కాంచీల సన్మధ్యమాం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. కర్పూరాగరు కుంకుమాంకిత కుచాం కర్పూరవర్ణస్థితాం కృష్ణోత్కృష్ణ సుకృష్ణ కర్మదహనాం కామేశ్వరీం కామినీం కామాక్షీం కరుణారసాద్రహృదయాం కల్పాంతరస్థాయినీం శ్రీశైలస్థలవాసినీం భగవతీం శ్రీమాతరం భావయే. గాయత్రీం గరుడధ్వజాం గగనగాం గాంధర్వగానప్రియాం గంభీరాం గజగామినీం గిరిసుతాం గంధాక్షరాలం కృతాం గంభీరాం గజగామినీం గిరిసుతాం గంధాక్షతాలం కృతాం. गङ्गा गौतम गर्ग सन्नुत पदां गां गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत् पूज्य पादशिष्यस्य श्रीमच्छंकर भगवतः कृतौ శ్రీ భ్రమరాంబాష్టకం సంపూర్ణం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కనుక లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. మీ లైక్స్ మాకు చాలా ఇంపార్టెంట్ అండి. మీరందరూ కూడా లైక్ చేస్తున్నారు. ధన్యవాదాలు. ఉంటాను.